राष्ट्रे मैगा कांग्रेस फायर ब्रांड सोदरी माधवी प्रत्येक अभिनंदन अगे जीसी तरल अ मंडल कांग्रेस पार्टी अद्यक्ष अंदर की पेर पेर वैन युवजन कांग्रेस नायक कांग्रेस पार्टी विविध सरपंच जीसी मिगता मंडल की मंडला की वैसे नायक कांग्रेस कुट सभ्यु की वाणी प्रतिनिधि इक नेप माटक मन आह्वान मुख्य अतिथि बटी विक्रमार्क श्रीधर बाबू गारे कोई विषया मुख्य मैं माटा अवसर इकड़ी सवेश रैतने चटाल तो इंत नष्ट काबोगो केन्द्र एक्वेयर केन्द्र प्रभुत् सेक आपे अंदर क्या मा प्रां की अभवड़ा चरक फैक्टर मूसेयर तो इंत सोदर माधवी माटा अटे मन चरक इक प्रवेटीकरण से प्रभुत् द्वारा नड़पबड़े सगम वाटा उजा चक्कर फैक्टर मूस वेयड़ो अदे कामारे की गायत्री शुगर फैक्टर तस्क संवस वूपाय तो इसवा जीवन मन अंदर कल शुगर फैक्टर रीओपनिंग को पोराटे फल प्रवेटीकरण द्वारा पात्रे मित्रों को अभवे इवा चानल चूस्ते मैं टीवी चानेल चूस्ते प्रवेटीकरण तो लेकिन पेट्रोल डीजल धरल चूस्त नियंत्रण एक्वेयर ये विधा नष्ट जो अन्नदात अड़े वाल प्रमादी राहुल गांधी गार मेरे कांग्रेस पार्टी नायकत्वा जातीय स्थाई में पोराट जो क्रोत व्यवसाय चटाल रुद्दा अवसर एटना साक्षात पार्लमेंट साक्ष देश प्रधानमंत्री पक्ष अबद्धा राष्ट्र को स्वेच्छ उठागो केन्द्र मिनीम कहीं मदत धर शास्त्रीय बद्ध चट भद्रपरें अंक व्यवसाय चटने रैत संबंध निटिंग जीवन गुजर पूर्ति देश में 62 కోట్ల మంది రైతు రైతు కూలీలకే కాకుండా ఇంతకు శ్రీధర్ బాబు గారు మాట్లాడుతున్నప్పుడు గతంలో వారు మంత్రిగా ఉన్నప్పుడు మహిళా కేంద్రాలే కాకుండా సహకార సంఘాలను కూడా ధాన్య సేకరణ కొరకు అనుమతి ఇవ్వడం జరిగింది తద్వారా సహకార సంఘాలకు మహిళా సంఘాలకు కూడా కమిషన్ ద్వారా డబ్బులు రావడం తోటి అది గ్రామాలలో ఖర్చు పెట్టడానికి అవకాశం కల్పుతాము व्यवसाय चटम अदे रईत कूलील पैन प्रति ग्राम हमारी संघाई हमारी संघाल रैत प्राधान्य लेने वाल बिडन चलने पैस्थि कुटाल पैन पड़ती आलरे इकड़ युवा नायक चूस्टे निरुद्योग समस्या तीव्र इंत प्रभाकर इवा 10 लक्षल मंदिर राष्ट्र में निरुद्योग रिजिस्टर गत एन निरुद्योग बुद्धि तंत्री कोट संगति वस्तु मुगे वाल असल बंडार बैठक इवा को टीवी कबर चाड़ा टीवी कबर निरुद्योग रे तन रेम आशंका निरुद्योग बुद्धि ले यूनिवर्सिटी मूत पड़ता है गतम कांग्रेस पार्टी अधिकार जीवन गार जे एंटी जरूरी अगर श्रीधरबाबु मन मेडिकल कॉलेज कॉलेज फीज रीएंबर्समेंट मंदिर अट्ठा वर्ग एससी बीसी मैनारटी पिल की चलने अवकाश फीज रीएंबर्स आरोग्यश्री निधि मन कोविड द्वारा इतना आरोग्यपर अपना तलद आर्थिक सहाय आर्थिक आलरे दबे व्यवसाय पशु रही चूस्ट पशु रही पशु बोर्ड इतना जीवन चुप्तें मैं एन केन्द्र में बीजेपी उड़ू इकड़ा एंपी पशु बोर्डनि कागज को राशिच दाने नम्मी कांग्रेस पार्टी कार्यकर्ता नायक सर मदल पद संवसरा पशु बोर्ड रैत पच्ची मोसम हो गुंड को ओटेस्ते गुंडनाम पेटे पंचनामा दाने तरह पशु बोर्ड राको एंत नष्ट जो विधा अन्नी वर्गल
మోసం చేస్తున్నది అటు కేంద్రంలో చంద్ర నరేంద్ర మోదీ ఉంటే రాష్ట్రంలో చంద్రశేఖర్ రావు పసుపు రైతుల తోటి తోడుకొని చెరుకు రైతుల తోటి ఇవాళ ఎన్ని అన్ని రకాలను చూస్తుంటే కూడా రైతులు మీరు మాట్లాడండి నేను చెప్పే అవసరం లేదు కనీస మద్దతు రాకపోవడంతో ఇక్కడ బయట రైతులు చెప్తా ఉంటే ఈ రైస్ మిల్ పెరగడంతో తరుగు ఉందని తడిచిపోయిందని దోమకాటొచ్చిందని క్వింటాల్కి 2-3 కిలోలు కొట్టేయడంతో మద్దతు ఇస్తూనే కాజేయడం జరుగుతా ఉంది మన మార్కెట్ యార్డ్ డిసెంబర్ మార్కెట్ యార్డ్కి వెళ్ళినప్పుడు కూడా ఏ విధంగా మద్దతును ప్రకటించడం కానీ గతంలో మొక్కజొన్నలు కానీ సన్నబియ్యాల కొరణం లేకుండా సోదరి మాధవి మాట్లాడింది మద్దతు ధర ప్రకటించే సేకరణ చేయకుండా ఏదైనా నష్టపోతుంది కాబట్టి ఇక్కడ మీరందరూ గమనించాల్సింది ఇది రైతు ఒక్కల సమస్య కాదు ఇది ఇది యావత్ మన సమాజానికి సంబంధించిన సమస్య కమిషన్లతో ప్రాజెక్టుల పైన ధరలు పెంచి కమిషన్లు కొట్టేస్తున్నాను మాకే పోతుందని అనుకుంటున్నాను కానీ ఇక్కడ గరీబోడు కూడా పిచ్చగాడు కూడా ఒక సబ్బు లేక నూనెను ఏది కొనుక్కున్నారో దానిపైన ట్యాక్స్ ఉంటుంది ఆ ట్యాక్స్ తోటి దేశంలో 2 ట్యాక్స్ ఉంటే మన తెలంగాణ రాష్ట్రంలో రాగాలతో ఏర్పడ్డ ఈ తెలంగాణ రాష్ట్రంలో జిఎస్టీ తోటి తోడుకొని కేసీఆర్ ట్యాక్స్ ఒకటి కల్వకుంట్ల అవినీతి ట్యాక్స్ కల్వకుంట్ల కమిషన్ ట్యాక్స్ ఇక మన దగ్గరికి వచ్చే వరకు చెల్లమదురుకు ట్యాక్స్ కవితమ్మ కమిషన్ కలెక్షన్ ట్యాక్స్ సపరేట్ రాష్ట్రానికి వచ్చే వరకు తమ్ముడు తారక రామారావు ట్యాక్స్ సపరేట్ తండ్రిది పక్కనే ఆ పక్కన బావ ట్యాక్స్ ఒకటి ఉంటుంది హరీష్ రావు ఇంకో ట్యాక్స్ ఉంటుంది ఇంకోటి కొత్త కూడా వచ్చింది ఇప్పుడు మొక్కలు నాటుతూ సెలబ్రిటీస్ తోటి మొక్కలు నాటిస్తూ ప్రభుత్వ భూములు కట్టజెప్పి వాళ్ళకు పరోక్షంగా భూములు ఇచ్చి చెట్లు నాటించుకొని వాళ్ళతో కమిషన్లు తింటుంది సంతోషంగా ఉన్న రాజ్యసభ సభ్యుడు సంతోష్ రావు మీరు ఒక గతంలో ఫోన్ చేస్తా ఉండే అన్న కేసీఆర్ మాట్లాడుతున్నారు కదా కేసీఆర్ ఏం మాట్లాడుతుంది మాకు ఫోన్ చేసి ఏమవుతుందమ్మా సోనియా గాంధీ గారు ఏమవుతుంది ఆంధ్రోళ్ళు అంతా ఎప్పుడు కలుస్తాడు రాహుల్ గాంధీ గారు రాహుల్ గాంధీ ఏమంటున్నాడు గతంలో మీకు గుర్తుండాలి రాష్ట్రం ప్రసంగా నడుకోవాలని చెప్పి నాకు కొన్న ప్రభాకర్కి ఫోన్ చేసి రాదు మీరు ఫ్లెక్సీ తయారు చేయమని నేను ప్రభాకర్ ఫ్లెక్సీ తయారు చేసుకుని జేబులో పెట్టుకొని పార్లమెంట్ చరిత్రలో ఎప్పుడు జరగలేదు రాష్ట్ర ప్రసంగాన్ని అడ్డుకోవడం జరిగింది చూస్తే కేసీఆర్ ఇక్కడ పక్కకుండా వెళ్ళాను మేము చెప్పండి మీరు బదులు నేను వస్తున్నాను రాష్ట్రపతి సెల్ఫ్లా జరిగిన వాస్తవం అమౌంట్ మాట్లాడమని చెప్పి మేము మాట్లాడుతున్నాం మాకేమో చెప్పి ఫ్లెక్సీ పట్టుకోమని కాంగ్రెస్ ఎంపీలందరం ఫ్లెక్సీ పట్టుకొని మాట్లాడారు ఒక మహిళా కాంగ్రెస్ ఎంపీ మాట్లాడితే షడప్ గవర్నమెంట్ పార్లమెంట్ లోక్సభలో ఏ విధంగా కొట్టిందని మన కాంగ్రెస్ బీజేపీ పార్టీ ఎంపీ చెప్తా ఉండే అప్పుడు రాజగోపాల్ ఎట్లా తన్నినాము కొట్టినాము కనీసం సరే అవన్నీ పక్కన విషయాలు చేస్తే 2-3 విషయాలు చెప్పాలి నిన్న తమ్ముడు తారక రామారావు మాట్లాడుతూ సిరిసిల్లలో చాలా చాలా మాట్లాడాడు నాకు అనిపిస్తుంది ఒరే తమ్ముడు మీ అయ్య నిన్ను ముఖ్యమంత్రి చేయకపోతే మా మీద ఎందుకు పడుతున్నాడు కానీ అయ్య మీ చెప్పిన ఫ్రస్ట్రేషన్లు ఎందుకున్నావు మీ బాబడకుంటే మాది పోతుంది ఇక్కడ నువ్వు అమెరికాలో రెస్టారెంట్లో పనిచేసుకుంటూ ఉంటే నీ అయ్య రాజీనామా చేసినాక బై ఎలక్షన్ వస్తే మీ బావ ఆట పడుతుండే నువ్వు అప్పుడు ఏడ్చుకుంటూ వస్తుంది ఇది బండారం ఎంత చెప్పాలి కాంగ్రెస్ అసలు ఈ టీ కాంగ్రెస్ అనేది జీవనాన్ని చెప్తాడు మీ పార్టీ ఉట్టక ముందే తెలంగాణ రీజనల్ కాంగ్రెస్ కమిటీ దాంట్లో మీ పార్టీలో ఉన్న కేకే కేశవరావు కూడా అధ్యక్షుడు ఉండే తర్వాత చిన్నారెడ్డి గారు కూడా ఉండే 2004లో మీ అయ్యగారు కాంగ్రెస్తో కలిసి గెలిచినప్పుడు అప్పటికే తెలంగాణ కాంగ్రెస్ కమిటీ ఉండేదనేది మీకు తెలుసుకుంటే మంచిది ఎందుకంటే తెలియదు నువ్వు పొద్దు రాత్రి పొద్దున్నేమో కాంగ్రెస్ అని తిడుతూ బీజేపీ తిడుతూ మాట్లాడుతూ రాత్రులేమో ఆంధ్రోళ్ళతోనే పార్టీ డ్యాన్సులు నువ్వు ఎక్కడెక్కడ ఉంటావు అంతా తెలుసు మీకు ఒకటి చెప్పాలో పిక్చర్ చూపించాలి ఎందుకంటే ఇది అవసరం ఇక్కడ కరీంనగర్ జిల్లాలో మాట్లాడాడు కాబట్టి ఒకటి ఇవ్వడం ఒక 5 నిమిషాలు ముగిస్తా కొంచెం వీళ్ళ ఫోటో ఒకసారి చూపిస్తాను ఎందుకంటే తెలంగాణ రాష్ట్రం వచ్చింది అనేది మాట్లాడుతుంది 2 విషయాలు ఇక్కడ ఒకటి లేవు ఇది ముఖ్యంగా పాతకే మిత్రులతో రైతన్నలు కొంచెం తెలియాలి కానీ మీతో ఎందుకు చెప్తున్నానంటే ఇది ఎమ్మెల్సీ ఎన్నికలు వచ్చినాయి నాకు బై ఎలక్షన్ వచ్చింది కాబట్టి
మరొకసారి టిఆర్ఎస్ బీజేపీ నాయకులు తిట్టుకునే నటన చేస్తున్నారు, డ్రామా చేస్తున్నారు. కానీ ఆ డ్రామా అనేది ప్రజలకు తెలిసి వస్తుంది. తెలిసే ముందు ఒకసారి మీకు కూడా తెలియాలి, తెలంగాణ రాష్ట్రం ఏర్పడ్డాక చంద్రశేఖర్ రావు ఏ విధంగా ఢిల్లీకి వెళ్ళి సోనియా గాంధీ గారి కాలు మొక్కి అప్పుడు తమ్ముడి కొడుకు తారక రామారావు అంటే పేరే తారక రామారావు ఆ తరువాత పేరు రామారావు అవమానం అంటారు మనం దగ్గర కాదన్న నీ అయ్య పెట్టుకుని కూడా ఆ తరువాత పేరు పెట్టుకుని కదా నీకు అంతా తెలంగాణ అభిమానం ఉంటే నీ పేరు మార్చుకోను యాదగిరి అని పెట్టుకో యాదాద్రి పేరు మార్చుకోండి యాదగిరి అని పెట్టుకుంటాను నమ్మకం కంగారం అని పెట్టుకో ఒకసారి మీ ఫోటో పొందురాతే మీదనే ఉంటాడు. నేను తెలంగాణ కొరికే పనిచేస్తే ఒక సోదరుడు ప్రభాకరణ తెచ్చుడు వాకే మత ఎక్కిస్తాం తెలంగాణ తెలంగాణ అంటూ సో చూడు తెలంగాణ ఏమైంది అని అంటుంది. సో ఒకసారి కొంచెం జూమ్ చేసుకోండి. సోనియా గాంధీ గారిని కలిసిన దాంట్లో మా చెల్లెలు కవితమ్మ గారు ఒక ఇద్దరు కొడుకులతో వెనకాల అనీష్రావు కొడుకుడు వాడు వెనకాల నిలబడ్డాడు. ఇక్కడ కొడుకు అనే తమ్ముడు తారక రామారావు కొడుకు ముందు పెట్టుకొని ముఖ్యమంత్రి గారు ఆ పక్కన చెట్లు నాటి సంతోషం ఉన్నాడు. సో ఈ ఫోటో ఒకసారి మరొకసారి ఫార్వర్డ్ చేస్తాను, ఎందుకంటే కరీంనగర్ జిల్లాలో పెట్టాలి. ఇక్కడ సిరిసిల్ల నుంచి ఎమ్మెల్యే ఎన్నికై సిరులు కాజేస్తూ సిరిసిల్ల ఉన్న నేతలను ఆత్మహత్యలు చేసుకుంటుంటే వాళ్ళతో ఎన్నికైన నువ్వు వాళ్ళ రక్తం పీడిస్తూ కోట్లు గడిస్తున్న తమ్మి తారక రామారావు నీ వ్యాపారంతా అందరులతోటి తెలంగాణ ఉద్యమం ఉన్నప్పుడే నువ్వు కాదు కంపెనీలు పెట్టుకున్నావు. నువ్వు మీ చెల్లెలు గారు కలిసి డ్యూటీ పార్లర్లు పెట్టుకున్నారు. మేము ఉద్యమానికి ఉద్యమిస్తుంటే మీరు మాత్రం కంపెనీలు తెలుసుకున్నావు. అటు గోకరాజులు సత్యం రాజులు వాళ్ళతో కలిసి నువ్వు క్రికెట్ ఆడుతూ కోట్లు గడించింది మర్చిపోతున్నావా? నీకు ఇవాళ ఉన్న నీ ఆంధ్ర కాంట్రాక్టర్లతోటి 30% వాటా తీసుకుంటూ కోట్లు గడిస్తూ నోటుకొచ్చినట్టు పేలుతున్నావు. నీ భాగోద్యం తెలియదా? ఒకసారి నువ్వు మర్చిపోతే నీ అయ్య మాట్లాడిందో అసలు చూసుకో పార్లమెంట్లో అది ఒకసారి చెప్పేసి మీకు సంధ్యమాటలు చెప్పాలంటే మాధవి మాటలు చెప్పాలంటే తమ్ముడు తారక రామారావు నే అయ్యే తాగి మాట్లాడి అది అసెంబ్లీలో అప్పుడు జీవనాన్న కూడా ఉండే అసెంబ్లీలో బట్టి కూడా ఉండే. సో నీ అయ్య అప్పుడు మాట్లాడింది తాగకుండా పూర్తి హోస్ట్ ఉండి మాట్లాడింది. కాబట్టి ఇంకొకసారి నీ ప్రేలాపలు మాని నీ ఫ్రస్ట్రేషన్ అంతా నీ అయ్య ముఖ్యమంత్రి చేయని దాన్ని కాంగ్రెస్ బీజేపీలను తిట్టడం లేక టీ కాంగ్రెస్ అని మాట్లాడడం మానుకుంటే మంచిది తమ్మి తారక రామారావు. లేకపోతే పేరన్న మార్చుకో ఫస్ట్. ఇంకా చాలా ఉన్నాయి కానీ తర్వాత పంపిస్తాం మీకు. ఇతను చంద్రశేఖరరావు సోనియా గాంధీ గారిని కలిసి వచ్చి బయట ఏం మాట్లాడిండు కాబట్టి తమ్ముడికి తారక రామారావు కూడా పంపిస్తాం. వాడు నంబర్ మార్చుకోకపోతే ఫార్వర్డ్ చేస్తాం, లేకపోతే మీరన్న మీకు పంపిస్తే మీరు ఫార్వర్డ్ చేయండి తమ్ముడు తారక రామారావుకి. నువ్వు కోర్టులు గడించి ఫామ్ హౌజులు కట్టుకొని తెలంగాణ దోచుకున్నది కాకుండా నీ అధికార అహంకారంతో దృఢంగా మాట్లాడితే తమ్మి తారక రామారావు తెలంగాణ రాష్ట్రం తెలంగాణ ప్రాంతం సాయుధ రైతాంగ పోరాటం చేసిన ఈ గడ్డ నిన్ను తరిమి తరిమి కొడుతుంది. ఇవాళ భూసేకరణ ధరణి చట్టాలు తీసుకొచ్చి ఈ ప్రాంతం నుంచి మిమ్మల్ని తరిమి కొడితే నీ దురతనంతో దురంకారంతో పోలీస్ అండ ఉంది కదనే అధికారం ఉందనే అహంకారంతో మాట్లాడకు. అధికారం శాశ్వతం కాదు, అధికారం బయలు రోజులను బట్టలు కూడా కొడతారు. కాబట్టి మరొకసారి అధికారం ఉంది కదనే అహంకారంతో కాకుండా సంస్కారంతో మాట్లాడడం నేర్చుకో. కోట్లు గడించుండొచ్చు,
నీ నటన ఆపండి ఇక్కడ బీజేపీ పార్టీకి మీరు ఒకటి గుర్తుంచుకోవాలి ప్రతి కాంగ్రెస్ కార్యకర్తలు ఇదంతా కూడా ఒక నటన అటు బీజేపీ ఆతిరిగా ఇదే జిల్లా నుంచి వచ్చిన ముంపుగ పార్లమెంట్ సభ్యుడు సంజయ్ బీజేపీ అధ్యక్షుడు సోదరు పార్లమెంట్ సభ్యుడు సంజయ్ గారు ఈ బోర్డు గుర్తు పేరు సంజయ్ కుమార్ అవుతు మాత్రం ఉత్తర కుమార్ లాగా మాత్రం మాట్లాడు పుత్తుత్తి మాటలు మాట్లాడు నీకు నిజంగానే పార్లమెంట్ సభ్యుడివి మీ పార్టీ అధికారం ఉన్నది కేంద్రంలో మెగా సంస్థలు మీ చేతిలో ఉన్నాయి మాటకి తండ్రి కొడుకులు జైలు పంపిస్తాను మాట్లాడుతూ నిజంగా పార్లమెంట్ సభ్యుడికి ఇప్పుడు అబద్ధాలు మాట్లాడుతూ నువ్వు లేకపోతే నీ మెగా సంస్థలు మీ చేతిలో ఉన్నాయి తండ్రి కొడుకులు కోసిన ఆధారాలన్నీ కూడా ఉన్నాయి పెద్దలు వివరిస్తారు మీకు జీవనండ కానీ బట్టి కాదు కాబట్టి నిజంగానే బీజేపీ పార్టీ ఈ కల్వకుంట్ల కుటుంబ అవినీతి బయటికి తీయాలంటే సోదరుడు సంజయ్ గారు మీ పేరు సంజయ్ కుమార్ ఉన్నప్పుడు ఉత్తర కుమార్ మార్చుకోకుండా కొంత మాత్రం విచారణలు చేపట్టండి పొట్టుటి మాటలు మానుకోమని చెప్పి బీజేపీకి సలహా ఇస్తూ ఆఖరిగా ఈ చట్టాల ద్వారా జరిగే నష్టాన్ని గమనించండి ఈ తండ్రి కొడుకులు కూతురు అల్లుడు మిగతా దోచుకుంటున్న దోపిడీ ఈ దోపిడీ కాంట్రాక్టులు కమిషన్లు మన కిందని మాత్రం మీరు మోసపోవద్దు అది మనందరి డబ్బు తెలంగాణ బిడ్డల సొత్తు రేపటి తెలంగాణ భవిష్యత్తు బాగుండాలంటే కాంగ్రెస్ పార్టీ వాళ్ళ అధికారానికి పోకుండా నిన్న జీవనాన్ని చెప్పినట్టుగా ఎన్నికలు లేవు ఓట్ల కొరకు రాలేదేది ప్రజల కొరకు అందరికి ఉదాహరణగా ప్రజా జీవితంలో ప్రజా నాయకులు ఎట్లుండాలంటే సోదరుడు జీవన్ రెడ్డి గారి యొక్క ఉదాహరణ అధికారం ఉన్నా లేకున్నా ఎలక్షన్లో ఓడే తెల్లారే జగిత్యాల పట్టణంలో ప్రజలతో ఉన్న వ్యక్తి రాజకీయాల ప్రభావాలకున్న యువజన కాంగ్రెస్ అందరూ కూడా జీవనాన్ని ఫాలోవర్సే కాకుండా జీవనాన్ని అవలంబిస్తున్న రాజకీయాలలో ఉన్న నిబద్ధత హానెస్టీ మీరు నేర్చుకోవాలని నా మరి నేను విద్యాదర్శనం కాబట్టి అలాంటి ఆచరణ మనకు అవసరం ఇవాళ రాజకీయాల కొరకు మా పార్టీ మిగతా వాళ్ళు కూడా పదవుల కొరకు ఆశించి చెప్తా ఉంటారు వాళ్ళు ఉదాహరణ తీసుకోకండి నిజంగా నాయకుడు అంటే జీవనరెడ్డి గారిని ఫాలో అవుతుంది రాజకీయాలు ఎదుగుదల ఉంటుంది ఆఖరిగా మరొకసారి ఈ అవకాశంతో నా జగిత నా కాంగ్రెస్ కుటుంబ సభ్యులకి రైతులను కలుసుకునే అవకాశం వచ్చినందుకు గర్విస్తూ భవిష్యత్తులో కూడా మీతోనే ఉంటూ కలిసి మనం చేయి చేయి కలిపి జీవనన్న జీవనరెడ్డి గారు మన పట్టి గారు శ్రీధర్ బాబు గారు అందరం కలిసి కాంగ్రెస్ పార్టీ ద్వారా ఈ ఉద్యమాన్ని నిర్మిద్దాం సోదరు ప్రభాకర్ చెప్పినట్టుగా ఇది ఇంతటితో ఆగదు గతంలో ఆరోగ్యం పైన మాట్లాడారు ఇప్పుడు రైతన్న సమస్యల పైన భవిష్యత్తులో నిరుద్యోగ సమస్య పైన విద్యార్థుల సమస్యల పైన ఆఖరిగా ఇవాళ విద్యార్థి తల్లిదండ్రులు ఫీజులు కట్టలేని పరిస్థితులు ఉంటే నేను మొన్న పేపర్లు చూసినాం ఫీజులు కట్టలేక ఒక చిన్నారి ఆత్మహత్య తీసుకుంటున్నప్పుడు పాతిక విషయంతో కూడా కాంగ్రెస్ పార్టీ డిమాండ్ 50% రాయితీ ఈ స్కూల్ కాలేజ్ ఫీజులలో ప్రభుత్వమే చెల్లించాలి అటు కేంద్ర రాష్ట్ర ప్రభుత్వం కలిసి ఇవాళ స్కూల్ నడిపిస్తున్న విద్యా సంస్థలకి ఇతోధికంగా ఖర్చులు తగ్గించుకున్నారు ఫీజులు వాళ్ళు టీచర్ల ఉద్యోగ టీచర్ల ఉద్యోగ జీతాలను తగ్గించడం వాళ్ళు ఓవరెస్ కూడా తగ్గినాయి కాబట్టి పిల్లల జీతాలలో ఫీజులలో కూడా రాయితీ ఇవ్వాలని కూడా ఈ సభాముఖాన్ని డిమాండ్ చేస్తూ జై హింద్ జై కాంగ్రెస్.